మిత్రులారా, మీరందరూ ఎలా ఉంటేరి? మీ అందరికీ ధన్యవాదములు. బాగుంటిరా? మీరు ఆరోగ్యముగా ఉంటిరా? మీ అందరిని ప్రేమించుంటిని. ఈ దినమున మీకు ఈ యొక్క ఆటలో కొన్ని పేర్లు తెలిపెదను. అవన్నీ మీ యొక్క భాషలో ఏమందురో ఏమి సిద్ధముగా ఉంటిరా? ఇప్పుడు మనం వెలుచుంటిమి. ఇది చూడవలను, ఈ యొక్క చిత్రపటము చూడవలను. ఇది ఉన్నది కదా, దీనిని నలుగురు ఉండినిచో బృందమని అందరూ చూసితిరి కదా. 1 2 3 4 నలుగురు ఉంటిరి కదా బృందము. ఇద్దరు ఉండిన బృందమే. ఇదిగో ఒంటరిగా ఉంటిని. ఇప్పుడు ఇది బృందము కాదు, ఒంటరిగా ఉంటిని కదా. ఇప్పుడు మనము ఆయుధములు చూసేదము. దీనిని దూరపు ఆయుధమనిదము. చూచితిరి కదా, దూరపు ఆయుధము అనగా శత్రువు దూరం నుండి కొట్టవలను కదా. అందుకని ఈ యొక్క ఇదిగో ఏమిటిది, బాగున్నది కదా అటువంటి ఆయుధము. ఇది దగ్గరపు ఆయుధము, దగ్గర ఉన్న శత్రువుని కొట్టవలని యొక్క ఆయుధముతో. ఇది కూడా అంతే. చూచితిరి కదా, ఇవన్నీ దగ్గరపు ఆయుధములే. ఇది కూడా దగ్గరపు ఆయుధమే. ఇది మాత్రము దూరపు ఆయుధము. చూచితిరి కదా, ఇది దూరపు ఆయుధము. శత్రువును దూరం నుంచి కొట్టవలను. అవును, దూరము ఉండి నుంచి కొట్టవలను. ఇది చూడండి, పుర్రు ఆయుధము. శత్రువు యొక్క పుర్రును బదులు కొట్టవలను కదా. ఆ యొక్క పుర్రు ఆయుధముతో శత్రువు పరును బదులు కొట్టవలను మనము. ఇది కూడా ఇవన్నీ దూరపు ఆయుధములే. ఇవన్నీ దూరపు ఆయుధములే. ఇది మాత్రము, అవును, ఇది కూడా దూరపు ఆయుధమే. ఇది చూడండి, బాగున్నది కదా. ఖడ్గము. ఈ ఖడ్గము ఇది ఏమిటి? అగ్ని ఖడ్గములా ఉన్నది, బాగున్నది. ఇది గుద్దవలను వారిని. ఇది మాత్రము పేలుడు పదార్థం. ఇది శత్రువులను అంతము చేయుటకు పేలుడు పదార్థములు. వారి దాగునచో వారిని అంతము చేయవలను. ఇది మాత్రము బాణము. ఇది చూడండి, ఇటు చూడండి ఒకసారి. ఇవన్నీ రంగు ఆయుధములు. ఎటువంటి రంగు ఉండినను వాటికి ఉన్న శక్తిని తెలుపును. ఏ రంగు ఉండినో వాటికి గొప్ప శక్తి ఉండును. ఇది చూడము, మెరుపులతో ఉన్నది. దీనికి శక్తి ఎక్కువ ఉండును. చూడండి మిత్రులారా, ఈ ఆయుధము చూడము. దూరపు ఆయుధం ఇది దూరపు ఆయుధమే. ఇది దగ్గరపు ఆయుధము. ఇది కూడాను. ఇది ఏమిటి? దగ్గరపు ఆయుధము కాదు, ఇది దూరపు ఆయుధమునే. చూచితిరి కదా, దగ్గరపు ఆయుధమేదో దూరపు ఆయుధమేదో అవన్నీ మీకు తెలుపుచుంటిని. ఇప్పుడు తెలుపుచున్నది ఏమనగా, వేటికి ఎటువంటి రంగులు ఉండునో అటువంటి శక్తులు ఉండును. ఇటు చూడండి ఈ వస్త్రములు. ఇవి మీ యొక్క మిత్రులకు బహుమతులు పంపవచ్చును. దీని ద్వారా మీరు బహుమతులు పంపవచ్చును ఎవరికైనాను. ఏమిటి వీరు లేఖలు రాయచుంటిరి? నారి ఒక క్షణముండుము. ఇవన్నీ వస్త్రములు, రంగు వస్త్రములు కదా, బాగున్నవి. నాకు ఇష్టమైనది ఇది. పైన వస్త్రమున్నది కానీ కింద వస్త్రము లేదు. ఇవన్నీ జంతువులు. వీటికి శక్తులు ఉండును. అవును, వీటికి శక్తులు ఉండును. యుద్ధరంగంలోనికి వెళ్ళినప్పుడు ఈ శక్తులు మీకు ఉపయోగపడును. ఈ యొక్క ఆటలో చూచితిరి కదా. కుక్క ఏమో కొన్ని జంతువుల పేర్లు మీకు తెలుపుదును తరువాత చిత్రీకరణలో. ఇది మాత్రము ఆహారము, జంతువు యొక్క ఆహారం. మిత్రులారా, మీ యొక్క జంతువుకు ప్రతి ఉదయమున, మధ్యాహ్నమున, రాత్రికాలమున పెట్టవలను. ఇది చూడుము వస్త్రములు, రంగు వస్త్రములు, బాగున్నవి కదా. నాకు మాత్రం బహు వింతగా ఉన్నవి. చూడము, వాడికున్న తల యొక్క వెంట్రుకలు చూడండి ఒకసారి ఎలా ఉన్నదో. మిత్రుడా, బాగున్నవి, నాకు నచ్చినవి. అలాగునే చూచితిరి కదా, ఇవన్నీ ఆటలో రంగు వస్త్రములు, రంగు ఆయుధములు. ఇవన్నీ వాటికి శక్తులు కలిగి ఉండును కదా. అలాగునే మీరు ఆటలోనికి వెళ్ళక మునుపు మీకు ఇవి తగులును. ఇవి ఆటకు ముఖద్వారము. ఇది చూచితిరి కదా, వజ్రము. అవును, నేను వజ్రములో ఉంటిని. ముందుకు వెళ్ళి తిని కానీ మరలా కిందకి దిగి తిని. ఇవి మీ యొక్క ఆటకు ఎంత ఉన్నదో మీరు పై స్థాయికి వెళ్ళటకు సిద్ధముగా ఉండును. మిత్రులారా, చూచితిరా, ఇవన్నీ ముఖద్వారములు. మిత్రులారా, ఇది చూచితిరా, ఇది వీరత్వమునకు చిహ్నము. అనగా యుద్ధరంగములో బాగుగా ఆడుచున్న వారికి ఆటగాడు ఇచ్చెదడు. ఇది వీరత్వమునకు చిహ్నము. చూచితిరి కదా, ఇవన్నీ ఆటకు ముఖద్వారములు. మిత్రులారా, వివిధమైన రంగములు ఇవన్నీ మీరు చూచితిరి కదా. మిత్రులారా, జాద్ అయినా నేను మీకు తెలుపుచుంటిని. మా జిస్కాయిక ప్రపంచంలో ఇటువంటి ఆటలు లేవు. అయినను మీరు బాగా ఆడుచుంటిరి, బహుగా సంతోషించుంటిరి. అటువలనే ఇది చూడవలను. ఇది ఈ యొక్క ఆటలో పండుగలు, వివిధ రకమైన పండుగలు జరుగును. ఆ యొక్క పండుగలకు ఈ ఆటను కనిపెట్టిన వాడు మీకు కొన్ని బట్టలను, కొన్ని ఏమి తందురు, అవి ఆయుధములను, రకరకమైన ఆయుధములు ఇచ్చేదురు. ఇప్పుడు చూచితిరి కదా, ఆ రకరకమైన రంగు ఆయుధములు వచ్చేదరు. ఇవన్నీ పండుగలు చూచుతుంటారు కదా, ఆ యొక్క చిత్రీకరణలను. ఇవన్నీ పండుగలు, ఆట యొక్క పండుగలు. మిత్రులారా, ఎవరు లేఖలు రాచుంటారు? ఒక క్షణం ఉండమ్మా. మిత్రుడా, చూచుంటారు కదా మీరందరూ. ఇవన్నీ యొక్క ఆటలో పండుగలు. ఇవన్నీ చూచుంటారు కదా, ఈ ఆటలో యొక్క పండుగలు. ఇదిగో ఇచ్చట ఉన్న
ఈ యొక్క జంతువులు కూడాను వీటిని అనుభవించును. అవును కదా, చూడండి చూడండి, ఇదిగో ఈ అడ్డుగోడ బహు వింతగా ఉన్నది కదా, దీని ద్వారా మీరు దాన్ని కొనుగొనవలను, వజ్రముల ద్వారా కనుగొనవలన మరి ముఖ్యముగా మీకు తెలుపుచుంటిని. ఇది కూడా చూడండి, ఆ యొక్క జంతువు ఎలాగున నాట్యం చేచున్నదో చూడండి చూడండి, చూసి ఆనందించండి. మిత్రులారా, ఇది ఏమిటి? అతగాడు ఒక క్షణం ఉండుము, ఎందుకని స్నేహబంధము తెలుపుచుంటి ఒక క్షణం ఉండుము, నేను వీరితో మాట్లాడుచుంటిని, ఇవన్నీ మీకు తెలుపక మరిపోచుంటిని. ఇవన్నీ అడ్డిగోడ, ఒక క్షణం ఉండవలను. మిత్రుడు ఒక క్షణం ఉండుము, అడ్డిగోడ. ఇవన్నీ అడ్డిగోడలు మిత్రులారా. చూచితిరి కదా మీ యొక్క ఆటలో ముఖ్యముగా అడ్డిగోడ. మరొకసారి చూచుకున్నచో మీరు బృందము రహస్యంగా ఉండవలని అనుకున్నచో ఎడమ వైపున్న దానిని మీరు దాన్ని ముద్రించవలను. అటు పిమ్మట దీనినే బృందము రహస్యముగా ఉందిరని అనుచుందురు. ధన్యవాదములు మిత్రులారా. మరొక చిత్రీకరణతో మరలా వచ్చుదును. ఇంతటితో ఇక పాఠము ముగిసింది అనుకోకండి, మరొక చిత్రీకరణ ఉన్నది.